บ่บ่ดอกซาแต่ Facebook ខ្ញុំខានឡាយយូដូច្នេះប្រហែលជាមានបងប្អូនមួយចំនួនគាត់មិនបានឃើញទេដូច្នេះសូមបងប្អូនជួយចែករំលែកផងបាទដោយសារតែខ្ញុំអត់មានអីស៊ែទេបាទបាទជាបឋមខ្ញុំប្រកាសណាសូមក្រាបថ្វាយបង្គំព្រះថេរានុថេរៈគ្រប់ព្រះអង្គនិងសូមជម្រាបសួរបងប្អូនជនជាតិជាទីគោរពស្រឡាញ់រាប់អានអស់គ្នាបាទតាមការសន្យាបាទខ្ញុំបានបរិហោះដាក់ថាខ្ញុំនឹងដាក់ក្បាលអសូរនៅរូបន្តិចខ្ញុំអត់ខ្វល់រឿងបណ្ឌិតអីឲ្យញ័រខ្វល់រឿងបញ្ញវន្តស្អីទេបាទសំខាន់ភ្លឺដែរបាទអញ្ចឹងសូមសំខាន់បងប្អូនជួយ share បន្តិចទៅដោយសារតែខ្ញុំមិនអាច share បានណាបងប្អូនshare នឹងមិនមែនចង់បាន view ចង់បានអីច្រើនទេចង់ share នឹងចង់ឲ្យបងប្អូនដតីគាត់បានឃើញបាទហើយក៏សូមការអនុញ្ញាតអភ័យទោសពីបងប្អូនផងដោយសារតែខ្ញុំអត់បានអានឈ្មោះបងប្អូនទេជាប់បាក់ឡានបាទព្រោះផ្លូវទៅនេះទៅងក់ទៅនេះទៅងងបាទអញ្ចឹងសូមបងប្អូនអភ័យទោសពាក់ព័ន្ធនឹងខ្ញុំដាក់ចំណងជើងថាខួពួកអាស៊ីភីភីមហាភ្លឺរដ្ឋភ្លឺទៀតនោះគឺខួអាសូណារ៉ូអឺដល់គេឆ្លើយមកវិញដឹងអាណាភ្លឺទេបើគេសិតបណ្ឌិតបាទគេសិតបណ្ឌិតគេសិតតែបញ្ញវន្តគេសិតតែអូអ្នកមុខអ្នកការណាមហាអស្ចារ្យអីសបើបាទបាទអាខ្លះបណ្ឌិតទៅអាខ្លះបញ្ញវន្តទៅអាខ្លះគេជាតំណាងសិល្បៈតំណាងអីអញ្ចឹងទៅមុខមាត់សបើមកពួកអាសបើមពួកអាធំដុំពួកអាធំដុំហ្នឹងហើយបាទពាក់ព័ន្ធជាមួយនឹងមនុស្សភ្លឺមួយចំនួនបាទមនុស្សភ្លឺមួយចំនួនដែលគ្រប់គ្រង CPP ណាបាទណាវាអស់ភ្លឺត្រឹមតែមកដល់ស្រុកគេហើយណាអត់មានបើកភ្នែកមើលណាទស្សនវិជ្ជានៃការដឹកនាំប្រទេសគេហើយទស្សនវិជ្ជានៃការដឹកនាំប្រទេសខ្លួនឯងក្រោមពួកអាចជនប្រជាការណាបាទនៅតែទិញជាប់មាត់ណាថាប្រទេសរីចម្រើននៅតែទិញជាប់មាត់ក្រោមការដឹកនាំរបស់អាតេវែលណាមានការអភិវឌ្ឍល្អខ្ញុំកោតតែពួកអាមនុស្សភ្លឺមួយចំនួនហ្នឹងកោតតែវាហាមាត់ទៅរួចណាអាហ្នឹងយើងអាចនិយាយថាវាទទួលលាភសក្ការៈទទួលបុណ្យស័ក្តិទទួលផលប្រយោជន៍ក៏វាបានដែរក៏វាបានដែរក៏ប៉ុន្តែបើសិនជាមនុស្សដែលមានខួរណាដែលមានខួរអ្នកខ្លះគេមានផលប្រយោជន៍ដែរមិនមែនគេអត់ផលប្រយោជន៍ទេប៉ុន្តែគេចេះស៊ីគេចេះស៊ីគេចេះលៀងគេចេះលាក់គេចេះលួចណាសពគ្រប់បែបយ៉ាងតើបើពួកអានេះភ្លឺមហាសាញ់កម្ពុជាមហាភ្លឺមិនដឹងរកយ៉ាងម៉េចបាទមិនដឹងជារកលេខដាក់ឲ្យម៉េចឲ្យសមនឹងវាណាបងបងប្អូនខ្ញុំបើខ្ញុំជាប្រជាពលរដ្ឋដែលនៅក្នុងស្រុកខ្ញុំមានអារម្មណ៍ថាខ្ញុំតឹងទ្រូងជំនួសតឹងទ្រូងជំនួសដោយសារឮសម្ដីពួកអស់នេះវាថានៅក្នុងប្រទេសមានការអភិវឌ្ឍនៅក្នុងប្រទេសមានការរីកចម្រើនណាហើយទន្ទឹមនឹងប្រជាពលរដ្ឋដែលគាត់និយាយអត់បានទន្ទឹមនឹងប្រជាពលរដ្ឋគាត់ទឹកភ្នែកទឹកសបោណាគាត់យំយែកសពគ្រប់បែបយ៉ាងហើយពួកវាប្រើពាក្យថាប្រជាពលរដ្ឋរស់នៅមានសេចក្តីសុខបើខ្ញុំយកអារម្មណ៍ខ្ញុំទៅដាក់នៅក្នុងអារម្មណ៍ប្រជាពលរដ្ឋខ្ញុំជឿថាប្រជាពលរដ្ឋគាត់តឹងទ្រូងគាត់តឹងទ្រូងគាត់
นายอินทุก็ยืมมันเจ๋งเราซาสมัยปู่อาเท่าตีบอ่อนนี้ปู่อาเดชานอ่อนนี้เนี่ยเราซาแต่เวียประมาณกบาลนั่งบิดบานเลียบบานพอลบานประเจ้าเนี่ยเวียเฮียนห้ามดแกเปียปู่คิดตะกอเวียเฮียนห้ามดแกเปียปู่ปัดได้ผละชิมเวียเฮียนห้ามดแกเปียถักเก่าการดักน้องปู่อาบอดจิตนะเมียนเพียบริจมรานนึกน้องขันนะได้ปัดเตะอันเลี้ยหันเฮาอ้อนะบังโกดเลียนะพนมโกดเลียรายโกดเลียปรุงแดงกบัดเชื่อก็อ้อได้เตะสบายไปเชียบโปรดนะก็เวียนลุดชอบพลังให้เวียนใหญ่ท่าไปเชียบโปรดรู้เนื้อมีสักได้สกไปเชียบโปรดไปเลยเก้าต่อเวียนมันดังยกคู่กับบ้าแม่เวียนใส่โยมันใหญ่นะแล้วปู่อาซีไปพี่แก่ปฏิปู่อากรมตัวซีไปพี่แก่ปฏิไอ้ยกคู่กับบ้านไม่เอาไอ้น้ามายมายมันยิ่งแต่ถ้าเดินไปเตะเมียนดีการที่จุฬาลงงานนี้สมเลี้ยงผัวไลฟ์เฟซบุ๊กคนไอ้อดเมียนปลื้ดบ้าด่านะผู้ไอ้นั่งยกคู่กับบ้านจะโดนจะตามไม่เอาผู้ไอ้น้ายมายมันยิ่งแต่ถ้าโขมการดักน้องระบอนะระบอบัดได้ประชิมระบอคิดตะกอนั่งมีการที่จุฬาลงผู้ไอ้ยิ่งยิ่งหลังสักแบบไปหมดผู้อันนี้ยิ่งลังจังสมุทรตะมวดเอาให้อาริจำร้านริจำร้านได้มาเบิกกรมหุ่นจันกรมหุ่นยวนกรมหุ่นบอร์เต้สำนองพวกอกแง่สำนองพวกนะไอ้ดำสำนองพวกจมเตียวสำนองตะโกนหุ่นเม้นสำนองอะไรได้ในการจังมาปีสำนองกาศกอกรรมกอนะในประเทศเกย์ก่อนอ่ะลือชั่วแต่กาศกอกรรมกออันเชื่อเนี่ยได้มีได้ใส่จำการในแขกประเทศเนี่ยได้มีได้ใส่จำการในแขกประเทศอันเชื่อพวกเกสตัมมินคอนโดพวกเกสตัมมินอพาร์ตเมนต์จูเอพวกเกสตัมมินเตี้ยนะรถสับน้องสมัยจูเออันเชื่ออันนั้นนี่เยออัมพีกาเซโกกามาโกในสองอเมริกในแขกประเทศปนแต่นี่เยออัมพีกาเซโกกามาโกในคลองซอกมีแต่ตักพเนจรตักสบ้าและเฮนและแฮมจะแปะบ่มโนเกมีแต่ได้ไพนะยกได้โกทั้งแง่บัดได้ใส่จำแก่คลายเกมมารบโอยกได้ใส่จำแก่นะอันมันได้เคลื่อนกาเซโกการมาโกนามีปฏิจจุลอยเกเต้มีอดตายเต้มีกรมหุ่นเต้ไอ้ป่วยนักบาลไอ้โยมันใหญ่นะไอ้อาเรื่องซองอาเกียทมทมนุ๊กสักแต่ซองอาเกียประบางมุกหรือไอ้มุกจำนวนวิ่งสักแต่ลุกอาเพียนลุกเครื่องเยี่ยนจวนโดเพลเพศนะจวนโดสัตว์เรื่องพลังเขาฉบับเขาฉบับให้ผู้ไอ้โยไอ้มันใหญ่ให้บ้านผู้ไอ้บ้านตื่นดอสกมาอันนี้อันนกละอกละเอิญผู้อันนกวิ่งแต่ตัวสวากรมล้างเฉียงล้างหัวล้างเหงล้างพักล้างซีนะดาเลนมีเลยดาเลนแต่ก็ไรสบายผู้ไอ้นะยกคู่กับบ้านผู้ไอ้เตะสำลังมือจังตาผู้ไอ้เมียนยกคู่กับบ้านแต่กันเด็ดแต่ออดนะผู้อักควักคู่นะปู่อาคณะบ้าไปเชียร์จนนักแข่งประเทศปู่ไอ้มินยกคู่กับมาเก็ตเนี่ยนะไกลคลออ้นไอ้มินยกคู่กับมาเก็ตเนี่ยนะบ้าอ้นอันเชื่อปู่ไอ้เจ้อันรู้นักแข่งประเทศโดยปู่ไอ้ได้แบบไพ่ชนะได้อันโดยจะอ้นจูดโดยปู่ไอ้จังอันเหมือนก้อนโถสิคณะบ้าสกุลเจ้เต้อันเมาปีคณะบ้าไปเชียร์จนด้วยกันเนี่ยจะให้ไอ้มันจะอันจูดโคไปปู่ไอ้เนี่ยปู่อาก้อนโถสิไปพีมาจะนู่นนะก็จะอาจุบบ่มันนะอาจใช้อายุบบ่มันนะยังไปยังปนนั่งอันยิ่งจำชั่วโมงจังนะอันยิ่งจำชั่วโมงจังว่าอันมาไปซีพีพีได้ไม่ก็อันมันเคยด้วยไอ้จังอันกูแต่ยิ่งด้วยไอ้จังไงอันมาไปกินอ่ะป้าไปเชื่อจนอันกูแต่ยิ่งด้วยไอ้จังนะกรรมการดักน้องแบบว่าอาเตเวฟหรือจะมาอันกูแต่ยิ่งด้วยไอ้จังปัตตาอันเนี่ยมันเมื่อเคยจังตั้งปีไอ้มาจนได้อะเบสบอลตั้งปีเกตดิ้งไปเชียบโปรตปีได้กับฮอมตั้งปีเกตดิ้งไปเชียบโปรตปีบุรีเกล้าตั้งปีเกตดิ้งไปเชียบโปรตจังปีบังเกาะอันเคยจะไปเชียบโปรตไปกระบาลไปเชียบโปรตยุ่มจวบกุ๊กจวบจังหวะเราฮอตตอนนั้นนะสถานการณ์จะยุบไปเราเลี้ยงฮันฮาวติ๊กตีอ๋อเอ๊ะอันนั้นปวดบักหูให้ในเจ็ดแปดปอนด์จะมวยนึงป่วยเนี่ยเพลอดอนาทิต
ฮอนไซน์ไหนสกอลฮอนไซน์เนี่ยป่วยนี่ขวานจะจะแก้ขวานจะอุปกรณ์แต่ฮอนไซน์ปลากระบาป่วยเต้ป่วยแบบไม่ประหยัดไซให้ไม่กระป่วยเพลอไม่ขวานจะแก้เสียขวานจะแก้ไปเชี่ยกระบาป่วยนั่งกระป่วยใจมันชุกไซป่วยนั่งครวนไอ้ชิบะนะด้วยอายุโบมันนั่นอู้ไอ้มาบ้านเดบโบนั่งไอ้เธอกาไซใหญ่โรซีไซแกไอ้มาเชื่องกับใครกับใครตามร้านสังเกตนะให้ไอ้เชื่องกับใครกับใครแล้วตามร้านสังเกตนั่งไอ้เลือกไอ้สมเลยเกแกฮอดเลยเอาใหญ่ไอ้ซีเลยสดไอ้มันก็มันยิ่งนะอายุโบมันไงไอ้มันก็ไอ้มันยิ่งให้ตะออนนั่งไอ้มองปนอรวดอดเมียนพวกอามาจำนวนเท่าคละปะเพลอซีเลยกวดซีเลยไอ้ให้เธอความโถกันนะป้าไปเชียร์จนไอ้นั่งถ่ายคอมเธอชวดคอมเธอล็อกซีลอยขวดแกให้ไอ้มาแจ๊ดดังไอ้เรื่องความโถกันนะปะเรื่องความโถไอ้เรื่องกันนะปะประชาชนแกเธอหล่อแกมันหล่อแกไอ้มาซีลอยขวดแกได้ไอ้สมเลยรอดแกได้ปวดอ่ะมันเริ่มมาจำนวนหรอกนะบ่ไอ้สมเลยแกเมียนได้ไอ้ไปขวดเมียนได้ไอ้ไปขวดกูกระบาลเมียนได้ไอ้ไปก้าไอ้ต้องไปไอ้ไปก้าตาไหลนั่งแจ๊ดดังไอ้ไปเรื่องนโยบายแกหรอกนะอันนั้นมันเริ่มมาจำนวนอันนั้นแกสองชุดตัวก็ให้กี่ซองมกกี่ซองหูรูปเพียบป่วยตัวให้นะอะคละเกนี่ยัยหายนี่ยัยเตี้ยเปียกปอนจมูกนั่งอ่านเรื่องดอสันเจียดเกตโยต์แต่อ่านหน้าเชิงมกเองปุ๊บอันนี้เพลอเชิงมกอะคละนะอังกระทันลอยครูนไอโรซีนะอัดนั่งแทนลอยใหญ่นั่งกี่ทอมใหญ่ใหญ่นั่งลุกหางลุกไซกันเอาแม่มันป่วยนึงแต่ลูกหางเอาเกมาดองมาไพ่สามสิบหมื่นแต่ตั้งหางเอาเกมาดองมาไพ่สามสิบหมื่นได้ป่วยสักแต่บ่เว้นเลยตามแต่เนี้ยเกียมาดองมาหมื่นมาดองปีหมื่นมาดองไปหมื่นใช้บอลเกมาไทยนั่นนี่สัญญาเช็คป่วยเกิดนักตะออนนั่งนะเกิดนักตะออนนั่งตัวไม่จะเลยป่วยก็ได้มันเลยได้ป่วยก็ได้แต่เลยป่วยบ้านบ่เว้นแต่ต้องเอาแบบปนเองต้องเอาโกนป่วยเดี๋ยวจ้วบไปแต่ปุ้ยให้ต้มเยอะก้มในยัยอาเรื่องท่าโอ้เนี่ยก้มโถซีไปพี่เจงมุกเนี่ยก้มโถซีไปพี่มันเจงมุกอาเจงมุกนั่งหายเบียคือจิตเนี่ยแกผู้อามันเจงมุกเปี้ยตาก้มโถซีไปพี่มามัดเปี้ยตาก้มโถซีไปพี่มามัดบัดในตาก้มโถผู้อาจนตรายก้าตัวไม่จะผู้ไอ้มันเจงมุกก็ได้ตายผู้ไอ้ลุ้นในยัยตามผู้เนี่ยในโรงครัวผู้ไอ้ในยัยเดือดเนี่ยในโรงครัวผู้ไอ้ลุ้นจะสร้างผู้อาจนตรายก้าไปก่อนที่น้องปวยลุยก้อนโถปวยอาจนรายการไปก่อนจะน้องอันนี้เป็นยัยอัมปีปวยอาเนี่ยก้อนโถสี่แบบพี่ปวยอาเนี่ยก้อนโถสี่แบบพี่ปวยเบียร์เขาปีเนี่ยในขนมสี่แบบพี่เบียร์เขาปีเนี่ยในขนมกันนะป้าไปเชียร์จนเนี่ยในขนมกันนะป้าไปเชียร์จนมวยจำนวนเกสไนฮาเจียนเกทเวอร์การในขนมกันนะป้าไปเชียร์จนเหมือนเกมันหมดเหมือนปนไตเกย์เพิ่มหุ่นแสนเกย์เพิ่มตะโกนหุ่นเกย์เพิ่มอำเภอปุ๊กลุยเกย์เพิ่มปุ๊กอาจนปลายกาเกย์เพิ่มปุ๊กอาเนี่ยไม่ลำแน่นั่งเนี่ยได้เกณฑ์ในโครงสี่แบบพี่มันตายเกย์มันก้มถั่วสี่แบบพี่ดิเบียร์เข้าไปอาเนี่ยได้สี่แบบพี่ก้มถั่วสี่แบบพี่ไอ้ยอดเลือกแรงดิเนี่ยแน่ก็ได้เท้าปุ๊กอาสี่แบบพี่อาเจงมกยกกลมถั่วเรื่องเกย์ยกกลมถั่วปะปอเกย์ยกกลมถั่วใหญ่บุกเกย์อาก้มถั่วดิอาก้มถั่วดิอาเนี่ยได้ปีก่อนขึ้นนอนก็ได้เอาแต่ก้มสี่แบบพี่สักแต่ปุ๊กอากระบาดเจียดยัยกาปัดยืนยันยัยกาปัดวิ่งอาเจงมกปันใต้เป็นลุ้นเจยืนวิ่งลุ้นเจกระดาษปลาสกโรเชียดวิ่งลุ้นเจซ้อมนาซีวิ่งลุ้นโอปะทอมช่วยก้อนโถเนี่ยฮอนไซน์ให้เหงาไอ้ทายเยอะมันเถื่อสาวเรือจิกกายปูเบียเหงาไอ้เถื่อโยเวียมาเถื่อจิมัดเหงาไอ้เถื่อรับอาเวียจิบอปอนเนี่ยพี่น้องแม่ส่งไปแต่ปอนบักการ์ดส่งไปแต่เอ้ยบักการ์ดอัดดิเจอยู่มวยเต้ผัวตันเจอยู่มวยจับปลาบ่ะเอ้ยปองเอ้ยชกเต้ประเทศโกนี่จับปลาตันเต้ยังมวยเอ้ยนะโอ้โกนเอ้ยชกเต้นะมาสกเต้เว้นมาเธอกาหล่อเกคำเธอเอ้ยอัดใจดิเจอยู่มวยอัดใจดิเจอยู่มวยอันนี้เครื่องดิเจมาตัดตัวนะเครื่องดิเจมาตัดตัวป้อมอ้นจุดเนี่ยจุดตาไม่โตแล้วเนี่ยเรื่องเนี่ยในขนมกันนะป้าประชิดจนนะคือเวียดใบ้ใจเจนจีปีเอาชิบ้าล้อเปียแต่ก้อนโถกันนะป้าไปเชียร์จนเนื้อขนมกันนะป้าไปเชียร์จน
นื้อครองกันนะปะไปเชียร์จนโดยขี้เนี้ยเติร์กบางเกย์บังคับบังคอมเติร์กบางเกย์กับเรียกกับไฮน์เติร์กบางเกย์สำลักเอาเนื้อครองแปะเอาบ่มร้าวปะเกย์ดอยเกย์มันเป็นจัดดอยเกย์มันสบายจัดอ่านนั่งเยอะเติร์กจะมัดแผลเยอะเติร์กจะขมัยเติร์กเม้นเหมือนไอ้สก้าตัวไปเชียร์เกย์เนื้อครองกันนะปะไปเชียร์จนมันแตกเปิ้ลบังเปิ้ลปะกันด้วยเกย์ซ้อมบังเปิ้ลไปกันจะหายบ้านเชียร์เกย์ลุยก้อนถอยเยอะគេលួចផ្ដោតដំណឹងឲ្យយើងគេលួចពួកផ្ដោតព័ត៌មានឲ្យយើងនោះហើយទើបជាអ្នកមានមនសិការទូបីជាគេនៅក្នុងគណៈបកប្រជាជនក្រោយក៏គេនៅជួយជាតិគេគិតជាតិគេដឹងរឿងស្អីគេបញ្ជូនព័ត៌មានឲ្យយើងវាខុសពួកអានៅក្នុងគណៈបកប្រជាជនហើយវាប្រាប់ពាក្យថាវាគន់ត្រូវគណៈបកប្រជាជនមិនចេញមុខស្អីហ្នឹងស្អីហើយនិយាយនៅស្មារតីគេភ្លឺគាំទ្រគណៈបកប្រជាជនមិនចេញមុខមានន័យថាឯងមានតែគាំទ្រពួកអាផ្លាច់ការនឹងឯងគាំទ្រអាក្បត់ជាតិនឹងឯងហើយមិនចេញមុខក៏ដោយកុំយកខ្លួនកុំយកបងកុំយកគួរណាកុំយកគួរមានពួកអាអ្នកគាំទ្រគណៈបកប្រជាជនមួយចំនួនច្រើនណាខលមកខ្ញុំអឺសច្ចៈអើយបានហើយណាយើងអាចរាប់អានគ្នាបានយើងអាចធ្វើជាមិត្តភក្តិគ្នាបានសច្ចៈឯងគាំទ្រសមរាសីក៏គាំទ្រទៅសច្ចៈឯងគាំទ្រសង្គមជាតិក៏គាំទ្រទៅខ្ញុំគាំទ្រគណៈបកប្រជាជនអានឹងយើងនិយាយខ្លួនហើយគាំទ្រគណៈបកប្រជាជនឯងស្រត្រូវអញហើយហើយគាំទ្រគណៈបកប្រជាជនឯងស្រត្រូវព្រោះអញយល់ថាគណៈបកប្រជាជនគឺគណៈបកយួនដឹកនាំដោយហ៊ុនសែនសម្រាប់ខ្មែរគុំមកប្រពួងអញគុំមកអោទាញអញឲ្យធ្វើពួកម៉ែឯងគុំមកអោទាញឲ្យអញទៅរាប់អញបងប្អូនជាមួយឯងអញអត់ទៅទេអញរាប់អានតែអ្នកនៅក្នុងគណៈបកប្រជាជនណាដែលមិនពេញចិត្តរបបហ៊ុនសែនអញរាប់អានតែអ្នកនៅក្នុងគណៈបកប្រជាជនណាដែលប្រឆាំងជាមួយនឹងទង្វើរបស់ហ៊ុនសែនទើបអញរាប់អានយើងអត់មានយកមនុស្សនៅក្នុងគណៈបកប្រជាជនជាសត្រូវទាំងអស់ទេប៉ុន្តែយើងបែងចែកអ្នកណាស្រឡាញ់ជាតិអ្នកណាការពារហ៊ុនសែនចឹងឯងអានឹងចំពោះខ្ញុំជាជំហររបស់ខ្ញុំជាគោលការណ៍របស់ខ្ញុំអានោះមួយទៀតពួកអាក្រៅប្រទេសពួកឯងតែដឹងខ្លួនពួកឯងកំពុងតែយកច្រវាក់ដាក់កហើយពួកឯងកំពុងតែយកអាចមៀកនឹងគណិតហើយនៅមិនសុខបង្ហាញមុខបង្ហាញមាត់ណាគាំទ្រពេញមាត់ណាក៏ខ្ញុំគាំទ្ររដ្ឋាភិបាលខ្ញុំស្រឡាញ់ខ្មែរស្រឡាញ់ខ្មែរម៉ែឯងអីស្រឡាញ់ខ្មែរអាចចាស់បាញ់ចុយម៉ែឯងអីស្អីណាខ្មែរទឹកភ្នែកទឹកសបោទៅពាក់ធនាគារលក់ដំណេញផលិតផលអីមិនដាច់ណាយំលហេមលហាមហើយប្រើពាក្យស្រឡាញ់ខ្មែរហើយស្រឡាញ់ហ៊ុនសែនហើយប្រើពាក្យតាគំទររដ្ឋាភិបាលខ្មែរមិនមែនទេគំទររដ្ឋាភិបាលនៃការពៀយួនរដ្ឋាភិបាលអាយងយួនដល់ពួកអាប្រភ្លើទុំយកខ្មែរយកមកនិយាយណាពួកអានៅក្រៅស្រុកទុំយកខ្មែរយកមកនិយាយខ្ញុំស្រឡាញ់ប្រទេសខ្មែរខ្ញុំការពាររដ្ឋាភិបាលខ្មែរខ្ញុំគាំទ្ររដ្ឋាភិបាលខ្មែរខ្ញុំជួយជិតខ្មែរមិនអញណាទៅពួកអាចកែហើយធ្វើទៀតហើយគៀងគោប្រម៉ែប្របោគ្នាឯងចេញមកធ្វើមកណាប្រម៉ែប្របោគ្នាឯងចេញមកធ្វើអស់មកដើម្បីឲ្យគេស្គាល់ពួកឯងច្បាស់ឲ្យគេដឹងពួកឯងច្បាស់ណាពីមុនគេអត់ដឹងថាពួកឯងជាអ្នកណាជាអ្នកណាមកពីណាណាឥឡូវនេះគេដឹងសម្ដានពួកឯងច្បាស់អាខ្លះណាអាខ្លះវាបង្កើតសមាគមវាបង្កើតអង្គការតែសុខទឹកគាំទ្រហ៊ុនសែនអាខ្លះធ្វើជាសមាគមសិល្បៈសមាគមអីណាបន្តែគាំទ្រហ៊ុនសែនវាសឹកតែប្រមូលលុយដូចគ្នាគៀងកងលុយដូចគ្នាក្រៅអត់បងពុនអត់បងតាក់ដូចគ្នាណាអត់បងពុនបងតាក់ដូចគ្នាហើយវាចោលតែលោកសំរងស៊ីវាចោលតែលោកសំរងស៊ីដើរប្រមូលលុយគេដើរបោកលុយគេណារាល់ខែរាល់ឆ្នាំឯងយកស្អីមកញ៉ៃអញសួរពួកឯងឯងយកស្អីមកញ៉ៃឯងយករឿងស្អីយកមកញ៉ៃថាសំរងស៊ីបោកលុយខ្មែរនៅអាមេរិកណាទោះបីជាលោកសំរងស៊ីទទួលយកសំរងសម្បត្តិពីគេតើនៅក្នុងសំរងសម្បត្តិនឹងជាស្អីឯងច្បាស់ថានៅក្នុងសំរងសម្បត្តិនឹងជាលុយឯងអញសួរពួកឯងចេះឯងដែរថតឃើញនៅក្នុងសំរងសម្បត្តិនឹងជាលុយទេពួកឯងដែរថតឃើញទេអានឹងទី1ទី2បើសិនជានៅក្នុងសំរងសម្បត្តិនឹងជាលុយ
ตาไอ้ปากกอตาลูกซ้อมนันซีนั่งยกเลยจะได้กับไปเต้ไอ้จะเมื่อลูกซ้อมนันซียกเลยเปียมเล็กนั่งจีกับปลาฮอตตาปรังบ้านประมาณเมื่อไหนบ้านประมาณแซ่ไหนตาจะอามเล็กนั่งอาดึงงานเอาซ้อมนันซีนักเลยเจงเปียมเล็กนั่งไต่เต้นะนักเลยเจงเปียมเล็กนั่งไต่เต้อันนั้นตีมวยจะเมื่อแบงจะเนี้ยเกี้ยจะเมื่อแบงจะเนี้ยเกี้ยลูกซ้อมนันซีตามมีการบังวนเลยปีตินี้กี้อเมริกาตินี้กี้ลูกซอมซีในสปรังเต้ไอ้มีนโยไซบุ๋ยโยไซบันใหญ่บาปุ๋ยชาวบ้านนะไม่ก็มันดักไปดังเตอร์เรื่องดังเตอร์ดักดังเตอร์นะดักดังเตอร์มีหัวแห้งนะโลกประเทศซอมซีมันได้บ้านยกเลยทำไมมวยกะมวยเซนสมัยตัวคลุนกว่าเต้คือเลยสมัยยกมาประกบกล้องเอาเนี่ยรองครัวได้หลบบอสที่กรมพรมเพ่งยกมาจับใจนะนักน้องกาทเวกการนักน้องกาต่อสู้ขมิ้นได้บ้านยกเลยมากะมาเซนปีบอบโอ้ขมายนะยกแต่ดักกระเป๋าจี้กระเป๋าห่อตาบังเต้ขมิ้นได้ยกเลยบอบโอ้ขมายนะยกแต่ดักตัวเนี้ยกี้อเมริกประจุนแต่ดอกตัวเนี้ยกี้บังเต้อเต้บ่ายดังจะบ้านนะบ่ายดังจะบ้านนะตะปรังตือตะปรังตือแต่ผู้ตัวจะเว้นผู้ไอ้นี่กับพวกไอ้ยกจะวัดดักกอคนไอ้ผู้ไอ้นี่กับพวกแต่ยกไอ้มาเลือกนักคนไอ้เต้นะคนผู้ไอ้นี่สุดแต่ผู้อัดปลอกปลักนักอำเภอเท่าเกียบสกุบใบแดงอาคลาบบักแฮงโดนัทอาคลาบบักเรสซองนะผู้ไอ้นี่ว่าไงจะอัดลุยปนรถเต้นะผู้ไอ้หัวไงนะอ่อนลุยปนรวดได้ไอ้เมื่อได้ไอ้เหมือนดังอันทรอบโฮซีได้จ้ะอันทรอบเธอกิจการดังได้จ้ะอันยึดกอทองนะไอ้ได้ลือดิส้มใบแต่จนจิตจังกันเอาโรซี่กิจปนเก่งแบบวันปนนะตำแหน่งตำนองจมูกนั่งหลบบ๊อบก็มันนี่จันนี่สักจันกิจประจุนเธอสองจันประมาณเนี้ยเกย์ประจุนตาสกจันประมาณนี้ไอ้ดังเอ๊นะด็อกเตอร์ล้อเมียนจำเนียนล้อดอกด็อกเตอร์เมื่อจำงื้อปุ้ยอาจำงื้อปุ้ยแต่ชกุดนะทเวอร์กาบคลายคลายนะทเวอร์ไปใกล้จะบัดคลายคลายนะปมเป้าตันนี่ปมเป้าโกดเมียนเกย์ประวันเลยรวดอาเกียงไงอาแกงตัวใบจะมีเรื่องไงแต่ดังอะไรนั่งไงไอ้ตื่นเรียกกาอะไรนั่งไงอาแกงเธออัดดังเธออัดลืออาแกงเธออัดดังเธออัดลือนะจำเมื่อแต่ผู้ไอ้เวโรซีบัดกะก็ปีหางมวยตื่นหางมวยติงหางมวยตื่นหางมวยติงเตี้ยมวยตื่นหางมวยอาแกงจับปลาอันประมูลสลบมาโยตักอ้อโยมาตักอ้อไอ้สกุลอาแกงเสียไปอาแกงออนไลน์แต่ทเวเรื่องกับเป๊กกับป๊อกตีออนไลน์อาแกงออนไลน์แต่ชื่อขบาเรื่องกับเป๊กกับป๊อกตีแต่เป็นนี้จับดามปีเรื่องนี้ไอ้จำก็เตือนท่าอาแกงออนตามดามจะมาหายป่วยมาจีบดหลอดกูไหนมาจีบดกูไหนผู้อาจจะมุกความโถสีแบบพี่ผู้ไอ้เตรียมตื้อว่าไงได้ผู้ไอ้ตื้อเล่นคาสิโนก็ได้บ้านเลยก็ได้ดักแบงแต่เนี้ยเกียร์เลือกปีแบบปอนก็ได้อาแกงก็จับดามตามดานให้เลยเจงโจดอตเนียเกียร์เดพอซิตนักลงตเนียเกียร์ไอ้ใส่ใส่บังเตี้ยบังสบายเลยไอ้สัญญาชักไอ้ปู่ไอ้เตรียมครัวเตอร์นะปู่อาความโถสี่พี่ปู่ไอ้เตรียมครัวเตอร์จำโน่จำนายเปียกไข่ปู่ไอ้มาไข่บ้านประมาณบ้านประมาณบังเตี้ยประมาณปู่ไอ้ได้แต่จำเตรียมครัวเตอร์ไอ้กลมกระทะเป็นนี่ปู่ไอ้ดูนั่งมีสักในซอกอะไอ้รู้นั่งเป็นนี่กลมกระทะอาแกงแล้วมันตามดานไหนเงี้ยเราหดรอพยายามชนะมาคนพยายามชนะไอ้พลิกล้นเต็งเตี้ยเต็งลานทำไมนะมกดังเกลับเอาให้ไอ้พวกอับเพลือมาจำนวนนี่ก็เพลือมาแล้วนะอันนี้ได้เกลละมอมโตตัดนะบ้านมาป้อนปีป้อนขอมหวานขอนะโยมเอาใจเลยเนี่ยแล้วอะไรเนี่ยอาคลาเมนเลสรังอาคลาเมนไอ้โรซี่จะมวยนั่งสถานตูดนะสถานตุ๊ดนักตำแหน่งนักไอ้มาอาตำแหน่งคลาเวียดนักรถจำนองเวียดประจุนมาปูอาสตัวแก่ดินะเมียนปลายเมียนแสร์เมียนเบียร์ชนะได้ไหมชนะได้ไหม
ให้ปวดดิวิอ้างหรือไม่ฮุนเซนวิกรอนตายเปล่าปวดนี้เอาบังไฮดูเพียบท่าซ้อมหนังสีชลัวหมอกชลัวมาหมอกเมียนไปอย่างฮะจมูกเนี่ยขมายเนื้ออักแกงนี่เนื้ออักแกงนี่ให้ปวดเกะเจ้าท่าซ้อมหนังสีเนื้อปรังตีเฮ็ดไอ้บ้านจีจ้องหมอกกับโกกับไก่หมอกชูชาร์เรื่องขมายเนื้ออเมริกันนี่ปวดเนี่ยไอ้เนี่ยยิ่งบ้านในแท้ปุ่นเนี่ยไอ้เวียอดตอนเจออัมพีดําไล่โลกประเทศซอมลังซีในประเทศขมัยคือเจือประเทศเด็กกันระบบลัทธิประชาธิปไตยคือกระรบติดตามกันปลอมเปลี่ยนปีกลงปลาดิจังโลกประเทศซอมลังซีตรายบ้านประเชียบประรถกอมโตรเจือกันนะปะในกันลัทธิประชาธิปไตยดาวตะตามบรรทุกสไลจังการนั้นในโลกประเทศดาวตะตามบรรทุกสไลคือดาวตะตามกิจโปรเพลติโกปารีก็โดยจีดาวตะตามประเทศในการที่ประเทศตะตายโดยจีอเมริกนี่จะดามไฮนามูเทียนโลกประเทศซามลังซีคือจีจุนโรงครัวโลกประเทศซามลังซีคือจีจุนโรงครัวในเต้ดอกบอสติกลมปรุงปิ้งทั่วตกบุบเรนทุบบาเธอบับหายกดคือจีนั่นเนี่ยโยบายจนกระปูเติมบ้านอันตรายเช็คกิจตัวสกอตจังกดมินซ์กดมินซ์ด้วยจีสักโดยสไวปะวัดขนมกาเทือดำน้ำปีประเทศมวยเติมประเทศมวยบ้านอันนั้นนี่ยี่อัมพีสกอตนี่ยี่อัมพีสกอตนี่ยี่อัมพีการบังพ่อจอลน่ะและที่ไปเชื่อตะปไตเลือดตะไนอเมริกาเลือดตะไนอเมริกาคือไปอัดเข้าคือไปอัดเข้าในสายโดยซาตายโกนในโยบายคือบ่มพ่อเอาไปเชียร์ปวดรถมินสิกไรคลาหันบ่มพ่อเอาไปเชียร์ปวดรถเยอะเอาไปเชียร์ปวดรถเจ๊กาเปียสักคนเองเอาไปเชียร์ปวดรถเจ๊เตรียมเตี้ยสักคนเองโดนอาไว้ในประเทศอเมริกาโกมีดบ้านแจงได้โดยฉะนั้นอาไว้ในโลกประเทศซอมลาซีทั้งสกามาเพียบเลือดตักในอเมริกันกู้วิ่งอัดโคโกกาในฉบับอเมริกันทีอาไว้ในโคโกกาฉบับอเมริกันกู้รถมวยปลอดช่างหนึ่งอเมริกรถมวยปลอดช่างหนึ่งโกนในโยบายอเมริกจังมากรมหน้าทั้งสกามาเพียบทั้งในโยบายบ่มร้าอัดปะดูบ่มร้าอัดรถดูได้ปลอดช่างหนึ่งโกกาอเมริกฉบับจีนนะอเมริกนั่งทั้งนั่งนั่งทัวร์กอเนี่ยไอ้ให้จังนี่ยัยอัมพีรถนี่ยัยอัมพีรถบอบนักนอนนักนองตีกลมปลงปิงบ้านปะกาปะช่างนั่งอามเร็จด้วยแต่ให้บ้านปะกาปะช่างเนี่ยไม่รู้ให้มาใส่ตีมวยคือจอดอามเร็จเนื้อปีกร้อยกันนะปะสองกลัวเชียดคือระบบที่กองปรุงปิ้งมันเจ้าอเมริกในขนมในนับปีกล้วยกันนะป้าสองกลุ่มจิตนี่นะคือมีในแท้ระบบที่กองปรุงปิ้งมันตุ่มเละกับพ่อเตยสหรัฐอเมริกจังเรื่องโลกประเทศซ้ำหนังสี่เรื่องคณะป้าสองกลุ่มจิตอเมริกเตยตายแต่ตัวเขาเตยอเมริกเตยตายตัวโคตรปลุกไอ้ฮุนเซนมันจอดอเมริกทางนู้นไปกลอยคณะปะสังกูจิตควบตัวคณะปะสังกูจิตเราหดตอนเชี่ยนจับกำศแค่นั่งรุมเล่คณะปะสังกูจิตเราเป็นจังเรื่องไอ้นายอเมริกเตยเราเรื่องซามาซีเรื่องไอ้นายอเมริกเตยแฮมซามาซีอเมริกเตยแต่ก็รู้ฮุนเซนเอาบังแห้งพอแตงอเมริกเติร์ดไต่เอาฮุนเซนเติร์ดไต่ตัวสกอลนึกเอาไว้ได้ฮุนเซนบันทึกนะบันทึกอันนั้นมวยมวยจิตเปียปอนจะมวยหนึ่งมันทำแต่ปันนังเต้กี่เมื่อเคยดำน้าเราบ่ฮุนเซนฮุนเซนมูลหายแต่เจ้าอเมริกคอนโทรลคณะป้าสังกูจิตเดาซาไต
ดาวซาแต่ยกเลยรุมเลี้ยกระดาษบาสกุลเช็ดดาวซาแต่จังกาปีอำนาจดาวซาแต่จังกาปีอำนาจแล้วบอกกลุ่นให้กาปีอำนาจดูก็โปรแต่ฮุนเซนไพ่นึกเป็นแน่ได้กลุ่นมัดอำนาจกลัวซากลุ่นปะปุกลุ่นหนึ่งจุบวิบัติหนึ่งจุบวิบัติให้มันจำแต่ปัญญ์เต้เนื้อเป็นแต่ฮุนเซนอ่อมนักมันจำแต่ฮุนเซนจบวิบัติได้คือยุนเจียนเนี่ยควบคุมฮุนเซนยุนเจียนเนี่ยอุปถัมภ์ฮุนเซนยุนเจียนเนี่ยเลือกประตูฮุนเซนยุนเจียนเคตโกรวมได้จมูกในฮุนเซนสำหรับทำไมรวมแต่งจันพร้อมคือเจียนเนี่ยตัวโคตรเนื้อเป็นได้ปะได้กันฤทธิ์ประเทศตะปะไตปะกัดในเป้ได้ปะได้สลันได้กึดกูประเทศจิตปะกัดเกตดอนอมนักจังฮุนไซน์ให้หนึ่งยวนเมียนกาไพ่ปุ้ยบารมเติบระหดดอกการุมเลี้ยคณะปะสังกูจิตเจ้าถุมห้องถุมเลี้ยดัดดักอเมริกันทางเนื้อปีเก่าเนื้อปีเก่าอันนั้นเรื่องดามให้คณะปะสังกูจิตเชียนระหดดอกเรื่องดาวซาแต่กาปีอำนาจมันก็รบในที่ประเทศตะปะไตมันด่าแต่ตามกาจังบ้านดอกบ่อสหเพื่อรบมันด่าแต่ตามกาจังบ้านดอกบ่ออเมริกเอาแก่ดำเรื่องเอาแก่ดำเรื่องเอาเลิกสู้ในที่ประเทศตะปะไตนะเอาน้องเล่นเนี่ยต้นนโยบายสอบกบายังฮุนเซนมันอาจเทือกตามบ้านตัวเจ้าสำนองปูดอกบ่อสหเพื่อรบตัวเจ้าสำนองปูดอกบ่อสหรัฐอเมริกเชียนระหดเอาไว้อาเกียกองทัพระบาดอเมริกในกองเรียมนะในกองประเทศนู้ให้พนันซึ่งเอาจันบังกาตีเลือดทบตีเลือดทันทบนำไปประชังจมูกนั่งอเมริกันเรื่องนี้คือปัวอาคอนโทรลคณะปะประชาชนมาจำนวนปัวอาละเงือคัวมาจำนวนนะอันมันคลาดเจมใบขวาป่วยเต้อันมันคลาดปะเจ้าป่วยเต้ผัวป่วยแบบเพลอไปป่วยแบบเพลอเต้โอ้ตัดติดเนอะอันน่ะเรียกจะใส่จุลศาสเจอป่วยไอ้อันน่ะไอ้จัดตะกร้าดำใบอ้อยกิดอ้อยสหรัฐอเมริกาตัวจังเกออดอเต้เกออดอเต้สหรัฐอเมริกาอดโดตูจังมันในทาเก้ความโถไอ้เต้สหรัฐอเมริกามันโดตูจังมันในทาเก้เทวกาจมวยไอ้เต้เยอะเลยริสไซจ์จูนซาสหรัฐอเมริกาองค์กรจำเมื่อตาฮุนเซนเทวอาไว้แต่เลือดสถานตัวอเมริกาประเทศกันละที่ประเทศตะปะไต้ฮุนเซนคือเจ้าระบบประกาศฮุนเซนคือเจ้าระบบคอมมิวนิสต์ฮุนเซนขมิ้นสึกดึงสถานทูตอเมริกันจิ้งปีตึกในอเมริกันที่ทูตอเมริกันมีสึกในเลือดตึกในขมิ้นตึกตามกิจพร้อมเปลี่ยนปีกงปารีอันนั้นก่อนระเบียบก่อนระเบียบไอ้ใช่ไหมแต่ไอ้จังไปใช้เอาอเมริกันกึศแทนอเมริกันกึศใครกึศยลแทนอเมริกันมันยลก็ถ้าเธอไม่เอาอเมริกันครั้งเอาอเมริกันจะเล่าดอกตูจังเวียกือเจี๊ยกับพ่อเราบ้าอเมริกันมันแตกก้มจะล้มก้มจะล้มนะก้มจะล้มอัดตัวด้วยตีตัวจะวิ่งอเมริกันรถแต่กลางนู่นนั่นตัดทิศให้คุยจับมือไอ้ทัวร์อย่างไม่ได้อเมริกันนะไอ้ทัวร์ได้ไม่ได้อเมริกันอันนั้นเวียจังให้ดีเจอัมพีเปียบอลจะมวยนั่งปู่อ่านในแขกปฏิปู่เองจะตัวลอยปีฮุนเซนกระดอยปู่เองมันจะตัวลอยปีฮุนเซนกระดอยปัจจัยปู่เองเติมเมื่อดำเนินชีวิตในการรู้เนื้อหรือว่าปู่เองในสหรัฐอเมริกานี่ตาปู่เองนึกดังเต้แต่ปู่เองนึกบ้านเถื่อนคลาในเรื่องต่างๆอเมริกานี่เรื่องใดเก่งมันจับอารมณ์เรื่องใดเก่งมันต้อนสกอตปู่เนี่ยเองเรื่องใดเก้มันต้องยุ่งอันไปดำเนินเรื่องระบบปุ่นเนี่ยเองปุ่นเนี่ยไอ้ไม่จะเจงมกอเกสกอลบ้านไม่แต่จะเจงมกอเกตานนั่น
ตัวไม่จริงเนี่ยไอ้เมียนเปียปนหรือมันเมียนเปียปนจ้องมันจ้องจะมาหน้าเกย์ต่างๆอ่ำปีดำน้าเรื่องระบบปูเนี่ยไอ้เบื่อนั่งเองตาเนี่ยไอ้เจงมาเธอปฏิกรรมนี่เจงมาปัดแดดโดยซาแต่ก้มตัวปัดปากกัดหรือมวยเจงมาโดยซาแต่เมียนเมย์เก้าจริงเนี่ยบัญชีโดยฮุนเซนเจ้ากระดาปัดสังกูจิตแต่เธอปฏิกรรมแต่ตามเมย์คลองจริงเนี่ยบัญชีโดยกระดาปะประชาชนเจ้ามาลงสามหลักสียั่วยงตื่นเลือประชาประวัติเอาเธอปฏิกรรมเจ้าประชาประวัติทัศน์ซีชโนเธอปฏิกรรมจังปุ่นเนี่ยไอ้เธอปฏิกรรมเลยตั้งแต่อเมริกอเมริกก่อนได้เก็บกับนัดสมกอลแต่เลือดดำน้าเรื่องระบบปุ่นไอ้ตีอเมริกหนึ่งตามเซอร์ตาปุ่นเนี่ยไอ้เธอปฏิกรรมนั้นปัจจัยดาวซาแต่การควบคุมดาวซาแต่การสลายคนสายเป็นปกติหรือมวยตัวเมียนเนี่ยจมร่อนหนึ่งเนี่ยอปธรรมปีกาลขนองจวบไอ้โดยจับไปด้วยสมองนะจับด้วยสมองมองสีนั่นน่ะมีจิกาปัดมีจิกาปัดแม่เรื่องตอนนึงจ้องมันจ้องเกมันจับอารมณ์เกมันดังตัวเจงมุกเอาเกียตามตามบักลางกันใดตัวจุบเลี้ยงกันใดสุดตะเกียตามตามตัวเนี่ยไอ้บักลานตื่นแน่โจกรมแน่เนี่ยซีบายกันไรแน่เนี่ยตื่นพักซีกันไรแน่สัตว์ตะเกียบตามบ้านแต่ก็จ้องมันจ้องตื่นขวานแต่ตื่นซีชนวลบกเตะเอาเกย์ตื่นช่วยจูเตะก้นใจก็เกย์ตามบ้านได้เนี่ยไอ้นั่นตื่นช่วยจูเตะก้นใจนั่นปัดปากเตะหรือบุญก็ตื่นซีชนวลตื่นจูเตะเอาเกย์แต่ซีชโน่แต่เรื่องโปรมาเกตไม่ยอมเลยสักไปแค่สักแต่เรื่องปิดบ้าขนมครูนเนี่ยก่อนจะสตาร์ทเตอร์ปิดบ้าขนมครูนเนี่ยให้กูกันนะเอออาเมริกันเกมันเถื่อนจังเต้อาเมริกันเกมันได้เถื่อนดอกหนักนั่งเต้เวียดทำเต้เวียดทำเต้เนี่ยลูกสุกลองเวียดทำเต้เรื่องทำไมยังทับเพลินเรื่องรายจ่ายนี่เรื่องกระไรกระมเรื่องประดังประดออเมริกันอัดได้มาทัวไอเพลียมเพลียมตีส้มใบแต่เรื่องชนยาสัตได้ฮุนไซน์เจ้าแต่ชนยาสัตทัวเพื่อประกันเลยตั้งในขมายฮุนอเมริกันมันได้แต่จับชนยาสัตเราซาแต่เรื่องนั้นนี่เกตามบ้านตามบ้านโจตามบ้านหลังชนยาสัตฮุนอเมริกันเกออดเป็นเจ้าชนยาสัตเรื่องตือนะធ្វើរដ្ឋបហាទឹកអីទៅធ្វើសង្គ្រាមអីលើទឹកដីខ្មែរផងទៅឃើញជនយ៉ាសិតអីណាកេងប្រវាញ់ពុនរបស់រដ្ឋអាមេរិកណាឆ្កុយណាកេងប្រវាញ់ពុនដាររបស់អាមេរិកណាឆ្កុយរឿងនេះមិនតែអញ្ចឹងដូចខ្ញុំនិយាយរឿងពេទ្យមួយចំនួនអញ្ចឹងពេទ្យមួយចំនួនណាពេទ្យខ្លះមានជាពិសេសពួកអាពេទ្យយួនអាពេទ្យយួនបកែពួកអាពេទ្យយួននឹងវាអាពេទ្យថ្មញអាពេទ្យអាក់សិដិនឡានអាពេទ្យមើលជំងឺសរសៃមើលជំងឺឆ្កួតមើលជំងឺអីហ្នឹងណាអាចជំងឺល្មមត្រូវជាមើលមួយថ្ងៃពីរថ្ងៃហ្នឹងវាទៅមើលវាដាក់រាប់ខែដើម្បីវាកេងប្រវាញ់លុយរត់ហ៎វាដាក់អ្នកទៅឈូចេះឈូចោះជួរាប់ខែដើម្បីយកលុយទៅរត់ដល់អត់អីទៅដល់គេតាមដានមើលរត់គេបាត់លុយច្រើនជាពិសេសនៅអាកាលីហ្វ័រញ៉ានេះរត់គេបាត់លុយច្រើនណាស់លុយមិនមិនមិនសូវឃើញចូលបាត់លុយរត់គេតាមដានគេមើលឃើញថាពួកអាពេទ្យហ្នឹងវាចេញបាត់មេដឹកែឲ្យអ្នកខុសច្បាប់បញ្ចេញអានេះស្អីឲ្យវាធ្វើអាតំណងឲ្យខុសជាប់អាពេទ្យខ្លះនឹងមានតាំងពីហូតែលពេទ្យខ្លះនឹងមានតាំងពីរេស្តូរ៉ង់ពេទ្យខ្លះនឹងមានផ្ទះជួលគេរឹបអោយកខ្ទេចគេរឹបអោយកខ្ទេចហើយពួកអានោះវាមិនដឹងណាអាខ្លះមានរេស្តូរ៉ង់ធំធំអាខ្លះរ៉ូស៊ីស្រុកខ្មែរដឹកតំណែងឡើងចុះដឹកលក់ឡានលក់អីណាយកឡានពីនេះទៅកិច្ចពុនកិច្ចអីយកលុយប្រវល់លុយពីនោះមកបញ្ចោតាតាគាអីមកអាមេរិកាំងវាអត់ចាប់អារម្មណ៍ទេវាអត់ធ្វើដឹងធ្វើលឺទេហើយចង់បាញ់លុយមកប្រមាណដាក់តាតាគាហើយចង់ធ្វើលក់ផ្ទះនៅស្រុកខ្មែរក៏ដោយចង់ធ្វើលក់ដីនៅស្រុកខ្មែរក៏ដោយប្រវល់លុយតាតាគាដើម្បី report លុយទៅអាតាគាកណ្ដាលរបស់អាមេរិកាំងថាអូលុយនឹងបានមកពីសារលក់ដីលក់ផ្ទះអានោះឯងអានោះវាអញ្ចឹងមែនហើយដល់តែពេលគេរកឃើញអាចំណុចតូចមួយអំពីការកេងប្រវ័ញ្ចពន្ធហ៎សូមបីតែយើងធ្វើការរងថ្ងៃហ៎បងប្អូនយើងធ្វើការរងថ្ងៃបាច់លុយអាមេរិកាំងតាមម៉ាត់ដុល្លារណាវាតាមរឿងយើងហ៎បងប្អូន
นลอยตาไม่กันตามดุลาไม่ตามรอเรื่องเยอะไงอันนั้นเจ๊ไงเบื่ออัดเอาเยอะหวยคลุนเต้ให้ขยมกระแทปูอ่านในขนมก้อนโถซีแบบพีอะปูอ่านในก้อนโถซีแบบพีเบื่อกระแทเบื่ออัดเปียปอนไอพองเบื่ออัดมันเธอไอทมดอมพองเบื่อความแบบปัจจัยอารมณ์ทัศน์หลังอันนั้นจังมันจังเบื่อโดยหายโอเคมาเช็คมือเบื่อจังจังมันจังเบื่อโดยหายโอเคมาตามดานเบื่อจังให้อันนั้นไงมันทำแต่ตามดานเบียเต้ตามดานดอกปุ่นเบียกีตามดานดอกโกนเบียให้ก้มนี่ยัยเท้าปุ่นเขี้ยวอัดดังเหืองไอ้หัวปุ่นเขี้ยวอัดเจงมุกผ่องอักโกนเขี้ยวอัดดังไอ้ผ่องโกนเขี้ยวอัดเจงมุกผ่องไอ้อัดอัดยัยจังบาเต้เลยไอ้ยกหมอกยกมาติงกอไอ้โกนไหนสีเลยไอ้ยกมาปิดปุ่นจนปลายแก่ยกเลยมาติงสบายเชียงไอ้โกนไหนเปี้ยเลยไอ้ยกเลยมาปิดจนปลายแก่ยกเลยมาติงเตี้ยไอ้โกนไหนเนื้อเลยไอ้ยกมาปิดจนปลายแก่ยกเลยมอกบ่มปอนตันหาดกรงกรมครูสายจั่วไปต่างอ้อแน่งจั่วไปต่างอ้อแน่งยังไงตัวใบเชี่ยมันเมียนเต๋อเกตเต๋อแต่ตามนานเกตเต๋อแต่สังเกตให้กรมเชี่ยเยี่ยมตุ่มเละกรมห่อเจ้ามาเลื่อนโลกซ้อมหนังซีปลุกฮุนแซนคือจีเนียจมล้วนไอ้ปู่ไอ้แต่งงบเต้ฮุนแซนเต้คือจีเนียสำลับปู่ไอ้ผู้ฮุนแซนคือจีเนียบังแข่งเก้จีเนียบังการเชื่อมสัญจิตมวยเนี่ยจีเนสัญจิตมวยจังปู่ไอ้จีเนก้มโถสัญจิตก้มโถฮุนเซนปู่ไอ้อัดเตยกันสัญจิตอเมริกันเต้ปู่ไอ้อัดเตยมีสัญจิตปีเต้ปู่ไอ้เตยแต่มีสัญจิตมวยเตยแต่รุ่นนั่งอยู่บนฮุนเซนไม่ขาดไม่ขาดเธอจริงจังให้ปู่ไอ้เตยสกอร์กับยายฮุนเซนนะจ๊ะมาฮุนเซนมันได้จัดตุกบาลปู่ไอ้นั่งจีอาติเต้เชียงตะโกนฮุนเต้ฮุนแซงมันได้กึศกบาลป่วยนึงนะเชี่ยจะวายเงี้ยจีเนะเมียนกุนรบบกเกตเต้ฮุนแซงก่อนจะกึศกบาลป่วยนึงก่อนจะจีแก่ตายปะโนจีอุปกรณ์ตายปะโนนอนแต่ไปป่วยงบก็งบตื้อป่วยจวบกุกก็จวบกุกตื้ออเมริกันรบโอทอสบัตป่วยก็รบโอตื้อแม้แต่รบโอทอสบัตไอปะป่วยตะโกนฮุนเนี่ยนะให้ป่วยยังก็เพลย์ก็เพลย์มาแล้วไปจารนานติดตึกก็เอาเวียนหลุมอันติดตึกนะก็เอาเวียนหลุมอันติดตึกให้มาปปุ่นนายุบโบวันนาบินวิทาปุ๊กกันนาป้าประชังนะอาเมริกันมันได้แต่ทั่วจะบ้าไปนาเต้อาเมริกันเกมมันแต่เธออาจจะบ้าไปกับไปกับปกนั่งมันดำไปมาสำลับทำไมดำไปมาเธอบ้าทำไมเต้มินแต่ปุ๊กอาคณะป้าประชังปุ๊กไอ้ตอนนั้นปุ๊กอุเทียมปุ๊กซ้อมนังซีแต่ทั่วจะบับคลุนเองโยกแต่เอาไอ้อเมริกันเนียงไอ้ปู่เนียงไอ้นึกเพลย์ปู่ไอ้นึกเพลย์เฮ้ยโอเคจะบับปิดจะเจ๊งปิดได้กันนะป้าประชังแต่กันนะป้าประชังสร้างจะบับแต่งอนุคือเจ็บบรรทุกในจอดประกันแต่เลือดบับตีครองปรุงปิ้งอัมพีการรวมลบสัตว์มนุษย์การคบคัดจะมวยบอร์เต้เนี่ยนอนสัตว์ไอ้บอร์เต้รวมโลกมันเปลี่ยนเลยตั้งแต่ทำไมเกออัดบ้านเธอจะมาดูดับไม่หมดกุมติดกบาลพวกอัดได้ไม่ได้ไอ้เต้เกอเธอจะมาดูดับไม่ได้ปตุกเอาดับบอบที่กรงพรมปิงโอ้เจ้าพวกอัดได้ไม่ได้ไอ้เบียดมีดพอลมัวไอ้ปีเรื่องจะมาหนังปีเรื่องจะมาหนังเฮ้ยนอนดับไปจะมาหนังเกอเจนจะเลือดพอลหุ่นใส่กาตุกมาส่งจับแต่ประกาศจะมาสั่งจิตมวยดับไม่บังแข่งเกอพวกมินได้อัดได้ไอ้การพอลมัวจะมุกมาโอเคมาเอากี่ให้มาเอากี่คืนมาเอากี่ดังให้แต่จำอ่ะเต้กำหนดไกลแน่ได้จับจังปีได้อย่างไรกลางตัวให้จับจังปีได้คณะป้าประชังตัวเธอกำหนดไกลแน่ขย่มขวานแต่เพียแต่จับนู่คืออเมริกันเธอแบบตัวจับนู่คืออเมริกันเธอแบบตัวเธอแบบตัวไอ้เปียปอนจีมวยนั่นจับสายแบบมวยไปแบบมวยคือเจี๊ยสำนักระบบคณะป้าสองครูเจี๊ยตั้งปีชนะมุนก็ปันใต้ฉบับนุกบ้านแต่นอนในรัศพีบ้านแต่นอนในรัศพีเก็บบ้านอันดับมัดตะทุสกอลยนพร้อมปันใต้จำไล่บุญเจี๊ยจำไล่บุญเจี๊ยเวียไม้เตยเจี๊ยจังฉบับสามสามปั๊มเปิลห้าปี
มีไม่ติดจิตจังจะมาหาผมเปิลสามปีตาเนี่ยน่าจะได้ทื่อจะมาสามผมเปิลห้าปีนั่นเนี่ยน่าจะได้ทื่อจะมาสามสิบผมเปิลห้าปีนั่นไม่จะจีอาเมริกันเกย์แบบเปล่าซะอ่าไล่เกย์มันไทม์ถึงมึงแบบไทม์เทียดนึกลองจะมาห้าผมเปิลสามผมเปิลห้าปีนั่นปีกันนะตึงเงินตึงเลือดแบบติดกล้องปุ่มปิ้งปีเรื่องตีเลียนทันตัวจังตึงเลือดตักได้ยังไม่ตึงเลือดตักได้ขึ้นมาจังปู่อ่านได้ไม่ได้ไอ้แต่ดังแต่แต่ฉบับนั้นคือจีการทเวดอยกรมประชังหรือฉบับนั้นทเวดอยสหรัฐอเมริกบ่าวฉบับนั้นทเวดอยดอยกรมประชังให้ไอ้บ้านจีอเมริกถ้าหน้าบันเทมปีตีเลียนทันตัวจังในกรงประเทศนุกจังฉบับนั้นฉบับนั้นอเมริกันคือเจียนแน่แน่จังกลมโย่กลมจอดประกันท่าฉบับนั้นกรงประชังที่นัดเพื่อนเนี่ยบ่าวสามโตสามสับห้าบ่าวสมศพคนมองที่ไหนสามสับห้าปีเหมือนสามไปเลยฉบับนั้นไงฉบับสามสับห้าปีนั้นเหมือนฉบับทำไมเหมือนฉบับเนี่ยประชังมันจะมาได้สังครูจิตมันจะมาดูซ้ำละซีทัวเอาอเมริกันยุติเอาอเมริกันสัญญาเต้จะมาสามสภาปีนึกอเมริกันทัวดักคนเองเก็บบ้านไปเจ้าเอ้ยเก็บบ้านไปเจ้าแต่จะมาหนึ่งอเมริกันนักประตูประแถมอมปีตีเลียนทันตัวจันนิวเลิศได้สมบัติกระปงสาวได้หุ้นแซงบ้านพนอลล่ะนั่งอันนั้นจะทราบชะบ้านเลยให้กรมเนี่ยย้ายกายก็ตลอดชวนโอ้กรมจะเชื่ออาชีพนั่งชีพนั่งกับไปกับปุ๊กไอ้พวกคณะป้าประชังนั่งย่อเกมันจับอารมณ์นี่เธอต่อระเทียตื้อเธอต่อระเทียตื้ออันนี้ยืนก่อนจะช่วยบังแหงพลอยได้ช่วยนัดเตือนช่วยการหรือเขาชอบเพลือชอบเพลือเนี่ยอันนี้ก่อนเลยเครื่องเปียตามันแมนโดยปู่อ่านเนี่ยกอมโถสีพีจอดประกันเต้มันโดยเนี่ยกอมโถสีพีเนี่ยยัยเต้มองปอนนะได้แจ้งบอกปู่อ่านกอมโถสีพีนั่งเถิดพิจารณาเอาบ้านใช่ไหมฉบับนี้เหมือนแมนฉบับแจ้งมาปีกันนะป้าประชังเต้คือฉบับอเมริกันคือจีนะบังการแต่คนเองอันนี้เถิดเถิดก็ได้ใช่ไหมตามเนี่ยแจ้งได้คำเลือกโยบันยัยนั่งอาจจะฉบับใส่เสบมวยไปมวยอาจจะฉบับได้จองกล้องปีขมายในสหรัฐอเมริกนี่โยตือสนาดอนสหรัฐอเมริกเอาหน้าประตูอันนั้นเขียมไอ้กับเพียบเขียมก้อนโถเขียมไอ้กับเพียบเขียมก้อนโถจังบ่ปีได้ยินหน้าบ้าไปช่างสายเสือผมมวยไปผมมวยนอนแต่เป็ดฉบับนั่งไปโจนอนได้สับเพียนอนได้สับเพียเบียไม้เตยเจียสับเพียลูกเก็บไปจังฉบับเกิดโนเล่เอาเตยเจียฉบับสามสับห้าสับปีไปบ่ปนขึ้นมาเบื่อยืงเหมือนจะได้โนได้เนี่ยนายสภีอเมริกันจีนาโดโดจะมัดปีสายสับผมมวยไปผมมวยเอาเตยจะจะมัดสามสับห้าปีให้เกิดนักประตูประเทมปีมัดซ้ำกันนักระเบียงระบบตีกองปรุงปิ้งจะมวยหนึ่งชั้นเอาชั้นนักดิลินทานตบอันนั้นเตยไปจ้าแน่คือจะจะมัดสัญญาได้ระบบตีกองปรุงปิ้งปล่อยช่างจีมวยนักอเมริกันจะมาขายปล่อยช่างจีมวยนักอเมริกันจะมาขายจังปู่อ่านละเงือปู่ทั้งแง่กอมโถซีบพีมาจำนวนหนึ่งเลือดดักได้อย่างไรนี่ปลอดยัดคลุนให้เตรียมคลุนเตอร์น้อมเขี้ยมาทั่วปัตตกรรมตอนเตียเตอร์ไว้ตั้งแม่ไอ้ไว้ตั้งเอ๋ยเอาเกสโกลมุกตั้งโกไหนงานนักลงเหลืองไว้จะเอามาดับไปนะสลายคนใส่นะกอมโถคนใส่นะใช่ไหมให้กรมเจ้าทักเก้ปฏิเสธกิประแกกิแก้เปี้ยพ่อประจ้าเก้กีกาเปี้ยพ่อประหยัดกี่ให้กูกีกาเปี้ยก้นจังกี่ได้กันนะป้าสกุลจิตก้นจังระบอมเองกับตัวสกุลจังมั้งผู้ยึดนาตามประตูอเมริกันนาตามประเทศไหนยึดกับตัวสกุลจังมั้งมาอเมริกันมันกาเปี้ยยืงมาอเมริกันมันช่วยยืงมันพร้อมจะทัวร์ยืงมีแต่พร้อมจะทัวร์ไอ้พวกอากงพลุ่งพิงย้อนสมัยเด็กประชาชนน่ะอันนั้นนี่ยิ่งปีเรื่องฉบับเปียปอนจมูกน่ะสีบีปนังเปียปอนจมูกนั่งอาแบบเพลือโซนอะไรรู้เนี่ยอันนี้แบบบัดกระบาลแบบเลิศตื่นประมาณมาเยอะเราจะมองเนื้อแบบเพลือที่อาแบบเพลืออาหลงงงสมตัวอา
บันดาลกูถูกอาลับขย่มใจจังมึงส้มเสียวิดโอนี่แต่เอาไอ้อาโซน่ะโดบลื้อมือขย่มอัดจังยี่ใบชายผมย่มนึ่งนึ่งมีกระลึกขย่มบานตกเปลือกอัดกำสุขแฮมวยแค่กว่าแต่ขย่มในยี่ตกเปลือกอัดกำสุขแฮมวยแค่ฮุนไซด์ปะกะหนึ่งเลือกสมนมเรื่องกำสุขแฮมโยกมากัดเลยบอกเอาไม่จำไหมก่อนแต่ขย่มนี่ยังจะตกเปลือกกำสักแค่มาแค่เกลือกสนมเรื่องกำสักแค่มากัดในขนมแค่นี้หรือจงแค่นี้ดอกซามูลไฮไออันนี้บอกเอาเดี๋ยวซะปนใต้คำขอระเพียบท่าโลกกำสักแค่โลกไอ้เตอร์ไต้กูรบนักดังก้นโลกซามหลังซีเตอร์โลกไอ้กูไต้กูรบนักดังก้นกันนะปะเนี่ยได้ก้นถั่วข้างซามหลังซีเตอร์เกตุกเกตยัวเกตุกมุกตุกมวลเอาลูกกำศข้าจ้าไงตัวไม่ดำไล่ได้ก็ได้กำศข้าสมอถอนจะมวยสกุลเชิดก็ได้กำศข้าก็บัดก็ได้ตุ่มเบื่อได้ข้างลูกประเทศซาบะซีทเวตัวไม่เจียทัดนักลงรูปเพียรนาก็ได้คือพร้อมดำไล่เอากำศข้าคลั่งจิตติบมพดปนใจตัวตัววิ่งทางโลกกำศคาเต้กู้เจียนเน็ตบอมพลายเกจะยุคนเองบอมพลายเกจะยุคนเองบอมพลายมุกมดคนเองบอมพลายมุกมดคนเองจังเขาบอกว่าปะฮาแบบปั้นแท้โลกกำศคากู้แต่กูรบหนึ่งสัญญาสัญญาหนึ่งสัญญาสัญญาหนึ่งคนโลกซ้อมละสิเต้ได้โลกซ้อมละสิตุกเกจะยุตุกมุกตุกมดเอากำศคาบุญชนะตกมุกตกมดเอากำศข้าบุญชนะเอากำศข้าแต่ตัวสกอร์ครูไอเจี๊ยบประเทศกันนะแปะเนื้อขนมกันนะนายฮุนไซน์เจ้าแต่กำศข้าก็บดเจ็ดเนื้อฮุนดอนรุมเล็กกันนะแปะบำพลายอนาคตบำพลายสุเพียบมังกรบำพลายสกไรส่งเนี่ยเดี๋ยวใบห้าสับปลามรูปมาร้อยนับใบรูปหนึ่งมุนไตพรมคมสังกัดปลามปนแบบปะเนี่ยดาวซาแต่กำศข้ามันเนี่ยบดมดอ้อระยะเปิดบุญชนะกำศข้าอันนี้ยกคนอ่ะเพียบนะกำศแค่มันมดหรือก็มดนึกน้องกันนะนี่บ่ปนจากอ้อขี้ก้มนี่ยัยทากำศแค่กบดกันนะปะสังกูจิตกำศแค่ก็อดกบดกันนะปะสังกูจิตตีกำศแค่ก็อดกบดกันนะปะสังกูจิตตีบ่ปนแต่จำไหมแต่กำศแค่ปะปุกกำศแค่ไอ้กบดอดน้ำกันเต้มาเลสิการะบบมอปอนเนี่ยก้อนโถกันนะป้าสังกูจิตปลุกกำศข้ากอดอัดควอลตี้อาณาจอบกุกอาณาไม่กบาลอาณาโรงครัวอาณาไซฮุนกำศข้ากอดอัดควอลตี้มากำศข้าควอลก้อนเยอะแยะอันนั้นคือยังอาเยอะขึ้นกว่านั้นเยอะอาจริงจังอาจังผู้ต้องเวอร์ก็ตื่นเต้นจังปนใต้เนี่ยเยอะอันปีกันนะป้าสังกูจิตกำศข้ากอดอัดกบดกันนะป้าสังกูจิตตีภาษาไอก็จบปนังก็อัดได้เนี่ยเจ๊ถ้าก็บ้องบ้องเจ้ากันนะป้าสังกูจิตดิก็มันบ้องบ้องเจ้ากันนะป้าสังกูจิตก็มันเลียนเล่นเจ้ากันนะป้าสังกูจิตจังเมียนได้ยังไงเมียนได้จะกำศข้าสลังกันนะป้าสังกูจิตนะก็สลังกันนะป้าสังกูจิตนะก็อัดบ้องบ้องเจ้ากันนะป้าสังกูจิตดิเนื้อขนมกันนะเปรย์ได้กี่เจ้าแต่ก็กบจิตก็รับใต้สลายกันนะป้าสังกูจิตก็เอากันนะป้าสังกูจิตจบตรงครูเนี่ยก็เอาจังไงตัวไม่เชื่อเนี่ยเดี๋ยวโยบายเซ็งเซ็งละให้ละเฮาตายเต่าไหนก็ขวานเลยเนี่ยร้องครัวไม่กบ้าจบก็กระไม่มันได้พุ่มคมสกัดจับดึงจับไม่หัวเจ้าสองไม่ก็อัดขวานเลยก็เอากันนะป้าสังกูจิตจบเจ๊ก็จบเจ๊ผู้ก็สลายก็สลายกันนะป้าสังกูจิตก็สมัครสมัครได้กันนะป้าสังกูจิตครั้งไหนจังอ๊อฟมันอาจมีเนี่ยนะเจ้าแต่กำศข้าก็บดกันนะป้าสังกูจิตบ้าที่หายชินหรือฮอตตอนล์บ่าสั่นจีกำศข้ารวยขลุ่นรัดแต่กำศข้ารัดแต่เอากันนะป้าสังกูจิตนองเนียมขลุ่นไอเจี๊ยบประเทศกันนะป้าที่เอาแต่เหมือนเนี้ยไอ้บ้องเอาเหมือนเนี้ยไอ้บ้องซ้อมแบบซีนักนักก็มันเอาโจเลยก็เอาเหมือนเนี้ยไอ้เหมือนเนี้ยอาจังพวกก็สลันเป้จังบ่าวปอนโยสมได้ย่อมจะไปชาหนาเนี่ยบักก็เอาเป้บักก็สลันเป้จัง
ta cần đã bắt sang cô chết tới khai nát cốt ta sẽ không ấy sẽ không ấy nhóm mình đã ao dục bọn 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 bà bọn bọn nhóm mình thay tam sao mà xí đi bà bọn bọn sẽ lãnh sẽ chắc sẽ lãnh không nhẹ to su đáp xong đấy bộ nhóm ạ đáp xong đấy bộ nhóm đáp xa bộ nhóm đáp xong lãnh gì đó bộ nhóm bà bộ nhóm ta chuyên cứ bọn bọn tới tận nó nên ta chuyên khi ông mình mấy bằng chia bọn bọn đấy nè bố chia sẵn nhà chia sẵn nhà กมเอาใจอยู่ใบกอเก๋กมเอาใจกาเบาเปียร์ระบอกกี่อันนั้นเทียมก่อนอะไรยี่ปะปะนั่งนี่ยี่เปียป้อนจมูกนั่งอาแบบเพลือโซนารูนี่นี่ยี่เปียป้อนจมูกนั่งอาโซนารูผัวนั่งยมตุกเวียนนั่งจองข่อยผัวยมไปไปเตจีนั่งดับไปกมเอาเวียนเวียนไปกมเอาดับไหลไปอาแบบเพลือโซนารูขยมมันจังเรียบรอบซาลบานอัมพิการุมเลี้ยกันนะปะสังกุลจิตินี่เรื่องราวคือยังนี่ยี่ชราหน่อยปตัยอาบเพลือโซนารูตาอาบเพลือไอ้นี่เจี๊ยบบันดรื้อมวยขวานดับเปียพลาเจี๊ยบบันดติไอ้บ้านบันล้อมคลุ้นมากรมโตรกณปะสองกลุจิตไอ้บ้านบันล้อมคลุ้นทั่วมากรมโตรสามหลักสี่เชียนเดอะฮอตดอกบังกัดซีเอ็นอพีโอเตรียมเตี้ยจังโจกณปะสองกลุจิตเนี่ยแบบนี้ตอนแรกเกมมันด่าโจลปตัยในครั้งกณปะเป็นตาอาชกายแน่ตาอาชกายแน่จีนเนี่ยปราเพียซาแทนตัวแต่บักเพลเชียมเติบอาชเนี่ยระบบติกรมเพิ่งก้อนแต่ปราเพียซานนั่งไงระบบติกรมเพิ่งเจ้าคณะป้าสังกูจิตแข็งประเทศเจ้าลูกสาวนาซีถ้าจังทั่วเพียบกรรมจะก้มอุทิมปัตหาดาวซาตาสัมได้โซนารโรนี่เองดาวซาตาสัมได้โซนารโรนี่เองจังอาโซนารูนี่คือจิเมเพลิงคือจิเมเพลิงคือจิเมกชัลได้บ่มพ่อเอาเมียนจะการมาเพียบเมียนเรื่องต่างหลายนั่นแต่ไปวิจารวิญญาณมาวิจารลูกสามหลักสี่สมได้เบี้ยวิญญาณวิโยวคลุนสมได้เบี้ยวิญญาณใจมาวิโยลอยวิโยมังท่าเบี้ยขวัญบ่านั่นแต่ไปลูกสามหลักสี่นี่เจี๊ยก็ทวมเมตพมนี่บวชมองพอนมองความตัวกวดก็อ่ำเปี้ยววันนี้ดอกกองตบกองตบคือจีกองใจดอกบอปเชียปวดรถกองตบเจอแต่กาเปี้ยปเชียปวดรถบ้าดอกบอปได้แชนบันเชียกองตบไอ้บังปเชียปวดรถโลกประเทศสามนาซีสำนองโปไอ้กองตบไม่กำนองดอกบังจนไปกาวิ่งไม่กับน้องตะปันจนไปกาเองรีไออาโซนารูเวียบังแห้งแทนซอมราซีมันเช็คกับนุ่มมันเช็คกับหังให้มาสำได้เวียเวียนใหญ่โยนลอยนั่นอาแบบเพลืออาแบบเพลือตามปั๊บยังไปอย่างนี้จะเอาไหนไปช่วยเลยอันนี้เท่าจ้อยมากมาอาเท่าขย่มอดโดนสมได้อาเจนซอกจังจูบอาสัจจะหาสิ่งเดียวไว้นะบาโซนารูจูบอาสัจจะไอ้บ้านไหนมามัดใบเบี้ยแบบใบกว่าเจไอ้หนึ่งมุกมองอ่ะรู้ไหมอาเท่าเทียบเป็นแล้วบ้านไหนบัดเลยอะไรนี่นี่ยัยอัมพีคณะปะเพลิงเตียนเรื่องกันนะปะเพลิงเตียนนะไอ้เตินยี่อาชุบะอาโซนารูซ้ำแรงซีคือสังกูจิตซ้ำแรงซีคือสังกูจิตเรื่องเพลิงเตียนเนี่ยแต่นักน้องเพลิงเตียนปัจจุบันคือเนี่ยเซ็งปนเน่ปนเน่ซ้ำแรงซีคือจิตสัทธาปนักคือจิตอาตัยแตะในคลองสังกูจิตก็ปนตายมันไอ้สาบจบซ้ำแรงซีจะมวยคือจะอัตยตะสถาปนิกหรือเปล่าเพลิงเตียนมันอาจสาบจบโลกซ้อมหนังซีตื้อเพลิงเตียนเต้มันอาจดิก็ปัญญาไอ้บ้านนี่ยัยแท้จบปับเซ็งเก็บปากกาบ้านซ้อมหนังซีจมตัว
ฮาเกสตาอปะเปิงเปิงฮาเกสตาอปะกำดอชาตโยบายโจไฮไอบันจิปะเพลิงเตียนเกประกาศมาลูกซอมอาซีมันปฏิกรรมดาวซาแต่ลูกซอมอาซีมันปฏิกรรมเหืองนั้นผู้ไอจะเล่าใจมาดาวซาแต่ซอมอาซีมันปฏิกรรมจมูกหนึ่งเพลิงเตียนเติบกำศคาจังเมาจังซามาประชังปัตตาไซไปเลือกซ้อมแบบซี่เพลือผู้ไอ้เพลือดิผู้ไอ้ไปเพลือดิอะไรนึงควรแต่ลูกซ้อมแบบซี่กำศคาผู้ไอ้จะจีกับโก้กับไก่กับกัวตาไอ้ควรจะยกเรื่องซ้อมแบบซี่กำศคาโยมันยัยโจไอ้เมียนกัดดอนเนี่ยจะโยบายเซ็งๆอยู่ได้เกมันเชื่อแต่เลือกกับหน้าปะมูลฐานได้เกมันเชื่อแต่เลือกกับหน้าปะอาไปซอได้เกมันเชื่อแต่เลือกกับหน้าปะอาไปเลี่ยมเกมันเชื่อแต่เลือกกับหน้าปะได้นักนอนดอยมันนึกมากร่มชอบมาเกเชื่อแต่เลือกกับหน้าปะเพลิงเตียนไอ้ไม่ก็มันช่วยอพอสาโตพ้องผู้วิจิตรศึกได้สกจิการเชื่อเจ้าตกจะแต่บอกปวดกวนโอ้เจ้าหายแต่มีพลบ่หายทางลูกซ้อมนะซีตะกาเปียกันนะปะเพลิงเตียนจังเอาคนแสนตะกำติกเพลิงเตียนนั่งจังเอาคนแสนนั่งตะกำติกเนี่ยไอ้ตะโกนโถเพลิงเตียนนั่งเอาอยู่หดตะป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 ะจะเต้อันนั่งบ่หายเจ้าตะซ้อมนะซีนึกขอยเพลิงเตียนรู้เจ้ามาซ้อมนะซีมันนึกขอยเพลิงเตียนไปมาซ้อมนะซีก่อนมันนึกใกล้กันนะปะเพลิงเตียนไปไอ้มันบังการเพียบอาจจะทัวร์เตี้ยได้น่าโซนเดอร์โออาปะเพลืออาไรนะแกกูจะตัวสนาดอกมันนั่นกูจะกับนั่นมันนั่นนายมันนั่นทอดใจเด็กใหญ่จะทำไมกูแต่เอาเอาดอกขี้ทำไมกูแต่กรุบขี้พนักทำไมกูแต่โยโย่ขี้ตายตรงเบื่อดอกบ่อหายนี้นะอาโซนเดอร์โอตรงเบื่อดอกบ่อหายนี้ตามสำหรับทำไมตรงเบื่อหายนี้ตามจารุทำไมมันน่าเห็นยัยกว่าแต่ทำแต่ซ้อมนะซีกำศคาเต้บังแห้งเจตนาใบบักเนี่ยบังแห้งเจตนามันเตยเนี่ยบังใต้สำได้ใหญ่ตรงเบื่อไอ้นี่กูจ้องเตยบังพลายเพลือเบื่อเตี้ยนได้เมียนมันนึกรอบรอยเนี่ยคือมันได้แต่ทำแต่ผมมาได้ทำไอ้ทำเมียนมันนึกรอบรอยเนี่ยได้กับโป้กับทัวร์กิจการดูเรื่องระบกเก้เขาทวนนั่นแหละโซนารูอาบเพลือโซนารูยกสำได้ใหญ่ยกเตยไปจ้าหน้ายกสมได้ใหญ่แต่ประชาชนนะตื้อ